문화재청이 불상과 불화안에 물목을 봉안하는 의식인 불복장 작법을 국가무형문화재로 지정 예고했습니다. 보유 단체로는 대한불교 전통 불복장 및 점안의식 보존회가 선정됐습니다. 첫 소식 이동근 기자입니다. 불상과 불화안에 부처님 사리와 오곡, 오약 등 13가지 물목 100여 개를 넣으며 생명력을 불어넣는 불복장 작법. 전통 불교 의례 중 하나인 불복장 작법이 역사적 가치와 의식의 우수성을 인정받았습니다. 문화재청은 어제 불복장 작법을 국가무형문화재 신규 종목으로 지정 예고하고 해당 보유단체를 발표했습니다. 고려시대부터 설행돼 700년 이상 지속한 역사성과 해당 의례에 저버린 조상경이 우리나라에만 있다는 점, 의식의 절차와 요소가 복잡함에도 체계적으로 정립돼 있다는 점 등이 높게 평가받았습니다. 동아시아 쪽에서도 우리 한국에 거의 유일하게 있고 경전에서 그 불복장을 하는 방법이나 절차들이 표현될 수 있을 정도로 독특한 의식입니다. 그런 면들이 높게 평가가 되어서 문화재 보유단체는 지난 2014년 설립된 대한불교 전통 불복장 및 점안의식 보존회가 유일하게 선정됐습니다. 문화재청은 지난해 8월 불복장 작법 보유단체 공모와 조사를 마쳤고 모든 의식을 정확하게 구현하는 능력과 5명의 주요 전승자들이 불복장 작법을 계승하려는 높은 의지 등을 인정했습니다. 무형문화재라는 자체는 대중에게 널리 알려서 이 작법 자체가 아주 소중한 문화유산이라는 것을 말하는 겁니다. 무형유산이 이렇게 훌륭한 것이 있다는 것 자체를 하나하나 보여드리도록 하겠습니다. 이번 무형문화재 지정은 불교계 안팎으로 시사하는 바가 큽니다. 티베트를 제외하면 동아시아에서는 유일하게 전승되고 있는 한국 불교 의례를 알리고 올바른 의식 과정과 물목에 대한 기준안 마련, 전수자 양성에도 큰 역할이 기대되기 때문입니다. 더불어 불교 언론 문화상 대상을 수상했던 BTN 다큐 은밀한 의식 불복장처럼 심도 깊은 영상 콘텐츠와 불복장 관련 세미나, 시연 등으로 이어져 불교가 추구하는 진리를 제공할 수 있는 계기가 될 수도 있습니다. 불복장 작법을 통해서 많은 성보 유물이 발견되고 있습니다. 미래의 그 성보가 될 수 있는 문화유산들을 보관할 수도 있고 복장할 수도 있는 유일한 방법이라고 생각합니다. 한국 불교의 우수성과 유구한 역사성을 대변하고 있는 불복장 작법. 문화재청은 30일간의 예고기간과 심의를 거쳐 무형문화재 지정과 보유단체 인정 여부를 최종 결정할 예정입니다. BTN 뉴스 이동근입니다.